Sonamura Botoli Hangrai Banikni simi kwmawi thangmani Khorindro Nuatia mungwi khoroksa chakra sangrong salphungo Sonamura Nangta Darga amchaini pukrio kuphungjak mankha a chakrani mang kwthwi. Sonamura টু মেলাঘর মূল সড়কের বটতলি যে ন্যাংটা দরগার সঙ্গে যে একটা বিরাট পুকুর রয়েছে, যেটা লেক বলি আমরা। Patimungno twi koktwmani bisingtwi sawi mankha Melaghor thanani Sundul amchaini tongnai Khorindro Nuatia mungwi a chakra bini nokni bororok bai kwraksol horo Sonamura Botoli Hangrai Banigo thangmani. Horni damsini jora hinkhe nokni bororok bai baksano tongmani. Aboni yagulo bini sinijak khoroksa borok bai kubun thaio thangmani koktwma. Abohai joraono nokni bororok tamoni phaiyakho hinwi naituknani ongkhorlaikha. Hopung naitokmani yagulo phano naitugwi manya wngma bai Sonamura thanao khlaijakmani missing diary. Phiyaba sangrong salphungo hinkhe nokni bororok Melaghor Sonamura lahar amchaini Nangta Darga ganani pukrio kuphungjak nugwi mankha amchaini lukurok. Abohai patimungni koktwma mankheno patimung thaio thangwi sogwikha fire service tei nokni bororok. আমার নাম নিশিকান্ত নোয়াতিয়া। পুকুরে যে মৃত লাশটা, এটা কি আপনার কি হয়? আমার বাবার লাশ। এটা বাবার লাশ। 13 তারিখ মঙ্গলবার রাত্রে বটতলি মেলা তীর্থমুখে আইছিলাম। তো এই টাইনের পরে মা থেকে ইয়াত গেছিলাম জিনিস কিনতো, আর মার লগে বইনা বাবা। তো বাবারে কোনো একজন আইনা টান দিছে, আইও, খাইবো বিয়াই কইয়া। এহেন নিচে পরে এহেন থেকে বলে আইসে কইছে ওই বিয়াই। কিন্তু এহেন থেকে আর ফিরাই না। ওই পর্যন্ত থেকে রাত 12টা আনুমানিক এখান থেকে তোয়াতুই শুরু করছে, আর পাওয়া যায় না। মানে মেলার দিনকে আপনার বাবা সহ আপনারা একসাথে আসলেন? না, আমি আইছি না। আপনার মা, আপনার বাবা আসলো? বাবা, বড় দিদি আর জেম্বু আইছে। হ্যাঁ, এরপরে মেলা থেকে হ্যাঁ নিখোঁজ হয়ে গেছে। নিখোঁজ হয়ে গেছে রাত আনুমানিক 12টার সময়। 12টা। এই বিষয়ে আপনারা কি মেলাঘর থানা মিসিং ডায়েরি করছিলেন? এটা বটতলি আন্ডারে পড়ে, সোনামুড়া আন্ডারে পড়ে দেখে সোনামুড়ার মধ্যে মিসিং ডায়েরি করছি। সোনামুড়া মিসিং ডায়েরি করছি। মেলাঘর থানার আমি আজকে আইয়া মিসিং ডায়েরি করার লাগে চাইছি, করো, তারা কইছে লাগতো না, এটা সোনামুড়া থেকে রিপোর্ট আইয়া পড়বো, আমরা পরে তদন্ত করবো কইছে। কি নাম, হ্যাঁ, কি নাম? কার নাম? আপনার বাবার নাম কি নাম? হরীন্দ্র নোয়াতিয়া। বাড়ি কোন জায়গায়? বাড়ি চন্দুল, কানিপাথর, 5 নং ওয়ার্ড। বয়সটা কত হইব? 85 বছর বয়স। 85 বছর। 85 বছর। দাদা, আপনার কি লাগে লোকটা? আমার শ্বশুর। শ্বশুর? কি নাম এর? হরীন্দ্র নোয়াতিয়া। এনো আছে কে, মানে? আইছিল, মেলা দেখতে আইছিল, মেলা। বাড়ি কোন জায়গা? বাড়ি চন্দুল। চন্দুল। মেলার দিন আসলো? মেলার দিন আসলো। তো তা কয়জন আসলো মেলার দিনটা হের লগে? এর লগে আসিলাম, আমি আসিলাম, আমার শালিও আছে, শালা আছে। বাড়ি গেছিল না মানে? বাড়ি যাইতে পাইছি না তারে। হ্যাঁ, কি মেলাতে নিখোঁজ হয়ে গেছে? মেলাতে নিখোঁজ। আপনাদের সঙ্গে আসলো সে? সে আছিল। কটা পর্যন্ত আপনাদের সঙ্গে আসলো হ্যাঁ? 12টা অবধি। 12টা পরে এরপর আপনারা খুঁজে পাইছেন না? এরপরে এখন গেছে মেলার ভিতরে, মাঠের ভিতরে আরে। হ্যাঁ। এর বিয়াই ছিল লগে, এর বিয়াই লগে কত খাইতে বলে আইছি। এরপরে তার বিয়াইরে জিজ্ঞাসা করলাম, হ্যাঁ। "আপনার বিয়াই কই?" বলে, "গেছে তো অনেকক্ষণ হয়ে গেছে।" হ্যাঁ। এরপরে খোঁজাখুঁজি আরম্ভ হয়েছে, আর পাই না, পাই না। সকাল 8টা পর্যন্ত আমরা এখানে আসি। বিয়াইর বাড়ি কোন জায়গায়? বিয়াইর বাড়ি আপনার বাড়ির লগে। তো আজকে এনে যে ভাইসা উঠছে, খবর পাইছেন কেমনে? খবর পাইছি আমরা খুঁজতে খুঁজতে আইছি। আচ্ছা, খুঁজে খুঁজে আইছে। হ্যাঁ। কি নাম কইলেন? হরীন্দ্র নোয়াতিয়া। আর আপনার নাম? গয়ারাম নোয়াতিয়া। আপনার বিয়াইর নাম কি? বিয়াইর? আপনারা মেলার দিনে আসলেন? মেলার দিন। বিয়াইর নাম কি আপনার? বিয়াইর? আপনার বিয়াইর নাম? বানপদ নোয়াতিয়া। যার লগে আসিল আর কি, তাই না? এর কি শেষ পর্যন্ত আপনার বিয়াইর সঙ্গে ছিল? মানে শেষ একদম লাস্টে কি বিয়াইর সঙ্গে একসঙ্গে আসলো? ও, হের বিয়াই সহকারে আমরা তো এই বিষয়ে যখন আপনার বিয়াইরে জিজ্ঞাসেন, তখন কি কইছে বিয়াই? এ কইছে, আচ্ছা, খাইছিল ঠিক আছে, খাইছে, হ্যাঁ। মানে আবার আইয়া পড়ছে জায়গা। তো কি মনে করতেছেন, এটা কি মার্ডার না আপনারা কি মনে করতেছেন, হ্যাঁ, আপনা আপনি ভাবে মারা গেছে? হ্যাঁ? কি এখন কেমনে কইতাম, আচ্ছা, আইয়া পাইছে, চলো। আপনারা পুলিশে জানাইছিলেন নি যখন নিখোঁজ আছিল? হ্যাঁ, জানাইছিলাম। পুলিশ কোন থানা জানাইছিলেন আপনারা? সোনামুড়া জানাইছি এবং মেলাঘর জানাইছি। Aboni yagulo fire service ni adongrok thangwi a mang kwthwino khosamani yagulo twlangjakha postmortem ni bagwi Melaghor sakham nogo. Phiyaba tamoni bagwi thwikha abo tabuk phano swrai swrai wngyakho. Postmortem report manmani yagulono kubui patimung tamo sawi manai. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Melaghor thanani police. Bureau Report, Chini Khorang. Agartala শহর প্রস্তুত তো সবচেয়ে বড় শপিং সেলিব্রেশনের জন্য? এসে গেছে 11th international universal expo, এক অনন্য আন্তর্জাতিক আয়োজন। চিলড্রেন্স পার্ক আগরতলায় 9th জানুয়ারি থেকে 26th জানুয়ারি 2026 পর্যন্ত Dubai, Afghanistan, turkey, Thailand সহ বিভিন্ন দেশ থেকে এসেছেন ফরেন পার্টিসিপেন্টস। নিয়ে এসেছে আন্তর্জাতিক পণ্য, স্বাদ আর সংস্কৃতির অনন্য অভিজ্ঞতা। Shopping, food, entertainment, সবকিছু এক জায়গায়। এটা শুধু একটি এক্সপো নয়, এটাই আগরতলার সবচেয়ে বড় শপিং ফেস্টিভ্যাল।